আমরাও রেডি। High my sweet viewers, আসসালামু আলাইকুম। Welcome back to my channel Sylheti UK blogger. আশা করাম আপনারা সবাই যে যেখানো আছইন সুস্থ আছইন, ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি, সুস্থ আছি এখনো পর্যন্ত। তো আজকে আমি আর একটা ব্লগ আপনারার লগে শেয়ার করাম, আর একবারে সকাল থাকি সন্ধ্যা পর্যন্ত যেটা যেটা করছি ওগুলাও শেয়ার করমু। আশা করাম আপনারার কাছে ভালা লাগবো। সকালে আমি ঘুম থাকি উঠছি খুব সকালু, উঠার পরে ঘরর টুকটাক যেটা আছে ওটা একটু ক্লিন করছি। এখন আমি আমরার লাগি ব্রেকফাস্ট রেডি কররাম। তো অত বেশি কিচ্ছু নাই আসলে দেখানির মতো, ঘরো যেটা আছে ওটা দিয়াউ ব্রেড, ডিম। আর এখন আলিশার আব্বুর লাগি এক cup green tea, আমার লাগি ব্ল্যাক কফি দিয়া এখন আমরা সবাই মিলিয়া একলগে ব্রেকফাস্ট করমু। আর যারা নতুন আমার চ্যানেলো, আমি খুব বেশি খুশি অইছি। প্লিজ আমার চ্যানেলটা অবশ্যই সাবস্ক্রাইব করিয়া রাখবা, আর সাথে নোটিফিকেশন বেলটা অন করিয়া রাখবা, তাইলে আমি যে সময় ব্লগ দিমু লগে লগে নোটিফিকেশন যাইবোগি আপনারার ফোনো। কিতা খাইছো তুমি? ব্রেকফাস্ট করিলিছো নি? কিতা দিয়া ব্রেকফাস্ট করছো? আর কিতা? আর কিতা? নাস্তা করা শেষ আমরার, এখন আস্তে আস্তে কন্টিনিউ একটা পরে একটা কাম স্টার্ট অইবো। তো আমি যে সময় ব্রেকফাস্ট রেডি কররাম, ওই সময় মেশিনো এর আগে কাপড় ঢুকাইয়া রাখি দিছলাম। তো কাপড় ধোয়া অই গেছে, এখন আমি ওগুলা গার্ডেনো লইয়া যাইমু। আর দিনও দেখছি ভালা, ওটার লাগিও ভালা লাগের আসলে। দেখা যায় যে সানি ওয়েদার থাকলে সব কিছু ঝরঝরা থাকে, ইভেন কাম কাজ করতেও ইচ্ছা করে। আর মেঘ দিলে সব সময় কিলান লাগে, ঠান্ডা ঠান্ডা, ভিজা ভিজা, কিচ্ছু ভালা লাগে না। তো এই কয়দিন থাকি আমরার ওয়েদারর অবস্থা তেমন একটা ভালা নায়, ও মেঘ ও রইদ ওলানু। তো আলিশা, জিবরান, তারপরে তারাও একটু সময় গার্ডেনো খেলাধুলা করে, সানি ওয়েদার থাকলে বিকালে স্পেশালি। তো বিকালে এই কয়দিন থাকি কন্টিনিউ মেঘ দের, ঘর থাকি বারানিও যার না। তো আমরা তো আর বাংলাদেশ থাকি আইছি পরে এখনো পর্যন্ত কুনুখানো বারাও গেছি না, জাস্ট গার্ডেনো আর ঘরো বাচ্চাইন্তে খেলাধুলা করা অতটুকু। তো আসলে খুব বেশি খারাপ লাগের এরকম সিচুয়েশন দেখিয়া। কোন দিন যে আল্লায় সব কিছু ঠিক করবা, আল্লায়ও জানইন। আমার কাপড় মেলিয়া দেওয়া শেষ। গার্ডেনো থাকি আওয়ার পরে আমি যেটা যেটা বাকি কামগুলা, ওগুলা টুকটাক করছি। আর আজকে দুপুরে রান্ধিবার লাগি যেটা যেটা ওটা বার করিয়া রাখছিলাম সকালে। তো আজকে প্ল্যান করছি ভেন্ডি ভাজি আর টমেটোর টেঙ্গা রান্ধিমু। আর যেটা তাও আর কি করতাম, সব কিছু কাটাকুটি করিয়া আমি এক বায়দি বওয়াই দিছি। আর রান্দাগুলা আমি আজকেও শেয়ার করাম না, কারণ ইতা রান্নাগুলা আমি অনেকবার আমার ব্লগো শেয়ার করছি, আর ইতা টুকটাক ইতা আপনারা সবাইও কম বেশ জানইন। তো আমি আস্তে আস্তে সব কিছু করিলাইমু। তো আজকে আমি একটু প্ল্যান করছি আমরা বাইরা যাইমু, যেহেতু ওয়েদারও ভালা থাকে না, আলিশা জিবরানরও মন খারাপ, কয়দিন থাকি তারা কি একবারেও বোর অই গেছে। আমারও একটু বেশি কিলান কিলান লাগের। তো কইতে আর আমরা একটু পরে যাইমু, রান্দা বাড়া কররাম তাড়াহুড়া করিয়া। তো এখন আমি টমেটোর টেঙ্গা খালি আলিশা জিবরানর লাগি প্ল্যান করি রান্ধিরাম আর কি, যে তারা তো সব সময়ও আমি রান্দা বাড়া করি যে সময় তারার লাগি একটা রাখা লাগে। তো তারারটা এখন আজকের বাটো পড়ছে টমেটোর টেঙ্গা। তো এক একদিন এক একটা আর কি তারারে আমি ট্রাই করাই। তো একদিন দুদিন মাছ দেই, একদিন চিকেন, একদিন ডিম, ওরকম আর কি রাখি, একদিন ভেজিটেবল, ওরকম। তারা ঝাল খাইন না, তো ট্রাই করি তারার তরকারির মাঝে আনা ঝালে কিছু রান্ধিবার লাগি। তো আমি সবটাও এখানো করিয়া বওয়াই দিছি কাটিয়া কুটিয়া। রান্দা বাড়া আমার শেষ। আমি এখানো দেখতা পাররা মাংস বুনিছি এখানো, আর এখানো টমেটো টেঙ্গা আর একটা ভেন্ডি ভাজি, তো আমরার লাঞ্চর খানি। আর এখন আমরা আলিশা জিবরানরে মাঝে মধ্যে গিয়া দেখছি তারা কিতা করে। আলিশার আব্বু যেহেতু ঘরো আছইন, তার লাগি আমার কুনু চিন্তা আছিল না। আর খাওয়া দাওয়াও করিরাম, তারারেও খাওয়া দাওয়া করাইলাইছি। এখন আমি আর তাইন বইয়া খাইরাম। আর আগর দিনও রান্ধিছিলাম রানি মাছ একটা, আর অইছে গিয়া মাংস, আর ওগুলা দিয়াও আমরার খানি। মোট কথায় আমরা কিতা এখন গাড়ি চালাত যাই না। আর গাড়ি চড়াত না, কিন্তু তো চাচা আন্তনর বাসাত গেলাম। হ্যাঁ। আর চাচা আন্তনর বাসাত গেলাম। হ্যাঁ, আচ্ছা। ঠিক আছে। আসলে অনেক দিন অই গেছে গেছি না, প্রায় 4 মাসর উপরে অই গেছে। আফার বাসাতও গেছি না, চাচার বাসাতও গেছি না। তো লাস্টে দুই একদিন আগে আফা আইসলা, চাচা চাচিও আইছইন, তো তারা আমরারে কইয়া গেছইন যাইবার লাগি। তো এখন আমরা যাই, দেখা যাক। পাকা। আর আলিশার আব্বুয়ে ফোন, দুইটা ফোন লইয়া যাওয়া লাগবো। ফাউরি লাইছইন তাই। আপনার ফোন ফাউরি আইছিলা। মই শপিংর ভিতরে গিয়া হামাই, মাস্ক ইউজ করি। কোনো মাস্ক আছে? মাস্ক আছে, আর ওয়াইপস আছে, যে সময় শপিং করিয়া আইয়া যে সময় গাড়ির ভিতরে হামাই, স্বাভাবিক ওটা ইউজ করি, ওটা ইউজ করলাম। আর পরে ধরিলাও মাস্ক তো নরমালি আছে, পরে স্টারিং টিস্যু দিয়া একটু মুছিলাম স্টারিং, মুছিয়া পরে ঘরো হামাইবার আগেও ধরিলাও একটু ভিতরে ক্লিন করিয়া। তো ফার্স্টে আমরা এখন যাইরাম চাচার বাসাত, মানে পরে যাইমু আফার ঘরো। বাইরে মেঘ দের, বাইরে যে মেঘ দের, মেঘ বেশি দের না তো, ফিনি ফিনি দের, খালি বাতাস দের। বেশ, আমরা এসে গেছি। কোথায় আসছো বাবা? কোথায় আসছো? নানার বাসায় আসছো? আমরা এখন আইছি চাচার ঘরো, আওয়ার পরে আলিশা জিবরানর খুশি দেখতা পাররা, কিলান তারা যে খুশি, লং টাইম পরে আইছইন তারা, তারার নানার ঘরো। তো একটু টয় লইয়া খেলাধুলা কররা, আলিশা তাইন আমার বইনজির টয় লইয়া তাই খেলের। তো আমরাও খাওয়া দাওয়া করলাম, চাচিয়ে চা নাস্তা দিছইন আমরারে। আর আসলে দেখা গেছে যে অনেক দিন পরে যাওয়ার পরে লাগের কি খুব বেশি খুশি লাগের। তো আমরা গপ সপ করলাম, নাস্তা করলাম। আইও আমরা ঘরো। আইও আমরা ঘরো, কও। আমরা যে সময় নাস্তা কররাম, ওই সময় আমার ফুফুয়ে ফোন দিছইন, তো চাচির লগে মাতিরা, আর জিবরানে কাড়িয়া নিছে গি তান গেছ তনে ফোন। তো দেখতা পারছইন হে কিতা করের। আর এখন আলিশা বাংলাদেশ থাকি আওয়ার পরে তাই একটা বদ অভ্যাস অইছে, তাই গাছর মাঝে ফ্লাওয়ার ফুল দেখলে তাই চায় ফাড়াইয়া দিতা তাইরে। তো আসলে আমি ফার্স্ট দিছলাম না, তো তাই তাইর নানিরে নিয়া টানিয়া নিয়া কি কইছে যে ফুলটা ফাড়িয়া দিবার লাগি, তো তাইর নানিয়ে ফাড়িয়া দিছইন। আর চাচি তানরে লইয়া আমরা গেছি, তাইর মরিসনও গেছলা তুরা, তো মরিসনও নামাইয়া দিয়া এখন আমরা যাইরাম আফার ঘরো। আর এখন আমরা যে বাইদি যাইরাম অইছে গি আমরা টাউনে দি, তো দেখতা পাররা টাউনর সিচুয়েশন কিলান, কুনু মানুষ নাই। আর ই সময় আছিল প্রায় ওলান 7টা বাজে, 7:30 মেবি অয়, 7:30টার দিকে আমরা যাইরাম আফার ঘরো। তো একবারে ফাঁকা খালি, কুনু মানুষ নাই। তারপরে অইছে গিয়া, যেহেতু সামার টাইম এখন চলের, তো ই সময় নরমালি যে সময় লকডাউন বা এর আগর বছরগুলা অনেক বেশি বিজি থাকতো, ই টাইমে মানুষ কামো কাজো থাকি আইয়া একটু বাইরা বারাইতা, বাচ্চাইন্তরে লইয়া পার্কও যাইতা, খেলাধুলা করতা, লাইফ কত স্বাধীন আছিল। আর এখন তো দেখতা পাররা কিরকম সিচুয়েশন। আসলে আমরাও ঘরো থাকতে থাকতে বোর অই গেছি, তো কই একটু বাইরা বারাইলে একটু হয়তো বা মন ফ্রেশ অইবো, বাট ডর করে কুনানো যাইতায়, কিতা করতায়, দুনিয়ার অবস্থা দেখলে আসলে অনেক কিছু মাথা থাকি যায় গিয়া। তো যাই হোক, এখন আমরা আইছি আফার ঘরো। আফার ঘরো আওয়ার পরে আমরা যেটা যেটাও করমু আপনারার লগে শেয়ার করমু। আর যারা এখনো ভিডিওত লাইক দিছইন না, প্লিজ একটা লাইক দিবা, and video share করার কথা ভুলবা না। আর আপনারা সুন্দর সুন্দর কমেন্টসগুলা খুব বেশি ভালা লাগে পড়তে। So much love আপনারার লাগি, আপনারা অত অত সাপোর্ট করার লাগি। আসলে আপনারার সাপোর্ট পাইয়াও নতুন নতুন ভিডিও আপলোড করতে ইচ্ছা করের। তো আমরা এখন আইছি, এখন আমরা ঘরো যাইমু আফার। আর অনেক দিন পরে আওয়ার একটা ফিলিংস, ই সাইডে দিয়া আইছি যে সুন্দর লাগের, সব কিছু লাগের একটু চেঞ্জ অই গেছে। ইলান অয় আমার গেছে, আমার কাছে লাগে যে কয়েকদিন পরে কুনুবায়দি গেলে একটু সব কিছু একটু চেঞ্জ চেঞ্জ লাগে আর ভালা লাগে। তো আলিশা, জিবরান তারা যে এক্সাইটেড, তারা যে আইছইন তারার খালার বাসাতে, একমাত্র তারার কারণেউ বাইরা বারানি আসলে। তো দেখতা পাররা কেন আমার বইন ফুতে কিলান হে দরজা খুলিয়া দিছে। তো আলিশা জিবরানে বুঝছে মনে হয় ফার্স্ট টাইম তারারে খুলিয়া দেওয়া অইতো না। তো যাই হোক, আমি ঘরো ঢুকতেউ যেটা দেখলাম যে আমার আফা যে সুন্দর খেতো লাগছইন, খেত কররা দুলাভাইয়ে আফায়। তো এগুলা তারার, বিশেষ করি ওগুলা দেখবার লাগি যান যারগি। ইদানিং তো আমি গার্ডেনও কিছু করতাম পারছি না, যেহেতু দেশো থাকি আওয়ার পরে আর টাইমও নাই। তারপরে থুড়া থুড়া টুকটাক করছি, দেখতা পারবা। তো এখন আমরা আওয়ার পরে আলিশা, জিবরান, তারপরে আমার বইনজি বইন ফুত যে খুশি আমরারে দেখিয়া। তো আমরা এখন একটু খেলাধুলা করমু আর আপনারা এনজয় করবা ব্লগ। Messi, Messi আর টনি। মামা, মামা না। মাসি। Messi. Messi. Gibran, mira, yo puedo hacer esto y tú no, mira. দুলাভাইর গার্ডেন, দুলাভাই আফায় যে সুন্দর করি তারা গার্ডেনিং করছইন। তো আসলে ইচ্ছা আছিল আপনারার লগে শেয়ার করমু গিয়া সামনে। তো ই সময় একটু ফিনি ফিনি মেঘ দের আর বাইরে যে ঠান্ডা, আর জিবরান তো লগ ধরি দিবা যদি গার্ডেনও যাই, তো হে সব কিছু এলোমেলো করি লাইব। সো তার লাগি আর গার্ডেনও যাইতা পারছি না, জাস্ট উইন্ডো থাকি একটু শ্যুট করছি। আর এখন আমরার সেকেন্ড মেসি, আমার বইন ফুত তার মেসির লগে পিকচার কিছু শেয়ার করলাম আপনারার লগে। আর আসলে হে যে খুব বেশি আর কি ফুটবল প্রেমী, আমি অনেকবার আমার অনেক ব্লগ আপনারার লগে শেয়ার করছি। তো তার বেশিরভাগ জার্সি প্লাস ফুটবলের প্রতি তার একটা সবসময় আকর্ষণ থাকে। তো তার আব্বুর লগে, ইভেন আমার লগে, আর এখন আলিশার আব্বুর লগে হে ফুটবল খেলাইরো। তো আমরা নাস্তা করিয়া এখন আমরা যাইতাম গিয়া। আসলে আফা খুব বেশি জোর করছইন খাইয়া যাইবার লাগি। তো রাত্রে যদি আমরা খাই, তাইলে আলিশা জিবরানর রুটিন চেঞ্জ অই যাইব। তারা 10টা 10টায় বেডও যাইনগি, ওটার লাগি এখন আমরা যাইতে গিয়া অইব কুইকলি গিয়া তারারে ফ্রেশ ট্রেশ করমু, খাওয়া দাওয়া করাইমু, পরে তারারে ঠিক টাইম মতো বেডও দিতে অইব, নাইলে আবার এলোমেলো লাগি যাইব। তো আফায় আমারে এখন যাইবার শেষ মুহূর্তে কিছু তারার গার্ডেনর লাই পাতা দিছইন। আর এখন তাইন এভরিডে যেটা করইন, যে সময় কি তারার বাসাত যাই, সব সময় লাস্ট টাইমে একটা গুয়ার কিল্লি আমারে দেইন তাইন মুখো তুলিয়া। তো গুয়া খাইয়া এখন আমরা যাইরাম গি ঘরো। তো আসলেও খুব বেশিও ভালা লাগছে, আর লাগছে ফট করি সময় গেছে গিয়া। অনেক দিন পর সবার লগে একলগে একটু সময় রিল্যাক্স হইয়া গফ শফ করিয়া অনেক এনজয় করছি। খুব বেশি ভালা লাগছে আপনারার লগে আজকের ব্লগটা শেয়ার করিয়া। তো যদি ভিডিওত বা কথাবার্তাত কুনু ভুল ত্রুটি অয়, তাইলে প্লিজ ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সবাই ভালা থাকবা, সুস্থ থাকবা, অ্যান্ড আমরার লাগি বেশি বেশি করি দোয়া করবা। ভালা থাকউক্কা, কথা অইব পরবর্তী ব্লগও। আল্লাহ হাফিজ।